아, 활짝 펼쳤네요. 아, 이거는 활짝 펼쳤다는 거는 장작을 이제 이빨에 올리겠다는 거죠. 맞습니까? 하하하. 태워. 저쪽에 뭐 좀 있어. 오. 아, 거기도 있네. 저쪽에 좀 있어. 마시는 중이에요? 일단 뭐 김치가 예술이었죠. 뭐. 그러지. 야, 근데 그 와중에 쟤 예 빛이 돼 있다? 그치? 손을 봐야 되는 거야, 저게? 예뻐. 뭐랄까, 대기 중이라 그럴까? 와, 대기 중이네. 오, 꿀꿀합니다. 난리 났습니다, 지금. 이 정도는 돼야 불멍인데. 맞네. 야, 이거 건방진데? 오늘도 고생 많았어. 언제든지 체력 준비가 되어 있다는 그런 느낌이라 저는 스탠바이 되어 있는 느낌 나. 제가 그 안에 돌리는 것 같아요. 그러니까 전기는 계속 바뀌는 것 같아요. 만약에 들어가도 한동만 들어간 상황이 근데 어떻게 쉽지 않은 거지. 태양력이요? 아까 받아놨네 잔뜩. 뭘 모아놨나? 아, 그런 개념 아니야? 축전지 같은 것처럼 뒤에 받아놓은 거 아니야? 뒤에 그 방열판이 아니고 축전지 아니야?